খোৱা পানীৰ অভাৱত হাহাকাৰ হামৰেণবাসী ৰাইজ। এয়াৰটেল কোম্পানীয়ে কেবল পুতিবৰ বাবে মাটি খন্দাৰ দিন ধৰি ৰাইজে পোৱা নাই খোৱা পানী। হাওৰাঘাটত বিশিষ্ট তথা বয়োজ্যেষ্ঠ নাগৰিকক সম্বৰ্ধনা হাওৰাঘাট ক্ৰীড়া সন্থাৰ। লাহৰিজানত উদ্ধাৰ ব্যাপক গাঞ্জা, আটক ট্ৰাকসহ দুই ব্যক্তি। নমস্কাৰ, ষ্টুডিঅ'ত মই ৰাণী তিমুংপি। এতিয়া আহিছো অসমীয়া প্ৰাইম টাইমৰ বিতং বাতৰিলৈ। ইফালে উৎকট গৰম, আনহাতে এটুপি খোৱাৰ পানীৰ বাবে এমাহ ধৰি হাহাকাৰ কৰিবলগীয়া হৈছে হামৰেণ নগৰবাসী ৰাইজ। এয়াৰটেল কেবল পোতাৰ বাবে হামৰেণ নগৰৰ পথৰ কাষৰ মাটি খান্দিবলগীয়া হোৱাত বন্ধ হৈছে পানী যোগান। এই সংক্ৰান্তত পানী যোগানৰ বাবে ৰাইজে বিকল্প ব্যৱস্থা দিবলৈ হামৰেণ পানী যোগান বিভাগক অনুৰোধ কৰা স্বত্বেও কাণসাৰ নিদিয়াৰ অভিযোগ বিভাগীয়ৰ। আনহাতে এয়াৰটেল কোম্পানীয়েও এই সংক্ৰান্তত একো ব্যৱস্থা কৰি দিয়া নাই। খোৱা পানীৰ তীব্ৰ অভাৱত পৰি নগৰবাসী সম্প্ৰতি ভুগিছে মহা দুৰ্ভোগত। এয়াৰটেল কোম্পানী আৰু পানী যোগান আঁচনিৰ দুই বিভাগীয়ৰ উদাসীনতাৰ ফলত এইদৰে দুৰ্ভোগত ভোগা ৰাইজে শেহতীয়াকৈ এয়াৰটেল কোম্পানীৰ বিৰুদ্ধে খৰ্গহস্ত হৈ পৰা পৰিলক্ষিত হৈছে। লক্ষণীয়ভাৱে হামৰেণ নগৰবাসীয়ে কোম্পানীটোৰ বিৰুদ্ধে যথাবিহিত পদক্ষেপ গ্ৰহণ কৰিব বুলি সাংবাদিকৰ আগত মতামত ব্যক্ত কৰিছে। Rat akesung ke la Airtel a cable na kevan pen ajok amatsi nelitum lang a PHE a department alang a pipe abang nangphurpi-et ajoine nelitum lang abang sungpiklo Hamren arat atum. Non ko-an ajir keding lo kesung nang? Chiklo jonni jonthom lo. Lasi nelitum Hamren arat ke hako penta mane la PHE alang aphansi akha. Lasi non abang ke la non chiklo jonni jonthom kevangvedet abang ke nelitum sungpiklo, kejun longle pen kedanglok lapente la ring isi hini dota mane kachithi pensi kachosok nanglo, lasi mane arvejanglo pulote laso kachihu lason ta dokok titilo, lasi sungpik anlo, lasi non mat. Mante la Airtel company aphan lapen PHE laso alamthe nangselam nangji pu pen nangtum choningri damlo ma, ma ke pachini tang dolo ma? Pachinilo, batai batailo pachini. Bonsita latum bonaipo pupo bonainedet titi. Akesung abang ke lang abang ke nangleledet lo. Lasi laso lang nangleledet abang ke Airtel company atum la nangkepipo, laso amatsi alang a pipe kephur amatsi phurpon vangvangdet amat laso pen lang longlepinlo nelitum chiklo jonni jonthom dolo lang nanglele. Lasi nelitum ha bihek pen nelitum kethek anglong pen ke laso alangsi nelitum ningkan phlikep, ningkan thomkep phlikep pen nelitum lasi junbomlo. Lasi non abang ke lang longledetlo. Amatsi non abang ke un-an keprap pen mane nangpatya aphan abangsi nelitum abang ke choningrilo lasi. Abang ke kesar apor amatsi ha ring chosok ponpo. Anke chuvung ta un-e, chusam ta un-e. Po anke arve nangjangpo, lasi chududunpo, lasi chinglupo, chingthipo, anke arve le nangjangver ta kali apot prapjin pen so lang nanglevek nangpo. Nangmethang hem aring do ma? Hem le ring do te kam sa badalo. Oi, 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 oi. Ka lu sa thi do. Lang ke la pipe alang nangleledetlo, bang aring si kechosokdundun. Bang aring nangchelo. Jo kachinglu kachingthi puta chingludun bang aring arkaja amat, chingludun ta haihedet. Amat pine hidi alang ko pine lasonsi chinglubom chingthibomlo. Kejun alang ta bang aring si sokdunbom chotlo. Dolo nelitum lang kelongle. La amatsi nelitum kejun aphan siksak ulo, sonsi nelitum rat pen chetheklonglo. Amatsi nelitum Airtel atum aphan chepudunlo, nanglitum chephangnopo, chebonainot pu. Nelitum chepudunlo, bonsita me cheselampo pu, non anta cheselamle. Ningjedunlo ma? Ningjedun-iklo. Amat ningjedun ta non anta non nini thom nangselampipo pusi chak. Ta non anta nangselam-ik-ik. Amat nelitum rong pen ke lang siksakpiklo. Lasi prapjin pen Airtel asor aphan nanglitum ajat pen abidi pen sita nangpaselampiji aphan nanglitum nangbor-ipi nangpo. Neli Along kejunbom kente. Avelo la ring along chosokdun pechom pechampo laso lang. Ante laso rong angbong ring kedo ma ante? Ave, longni longthom me. Anke la longni longthom me si angton lo kachosok. হামৰেণৰ পৰা সুন্দৰ ক্ৰ' ৰিপৰ্ট, কাট নিউজ। হাওৰা Howraghat ক্ৰীড়া সন্থাৰ এক সুন্দৰ পদক্ষেপ। অঞ্চলটোৰ কেইবাগৰাকী বিশিষ্ট তথা বয়োজ্যেষ্ঠ নাগৰিকক আন্তৰিক সম্বৰ্ধনা জনালে হাওৰাঘাট ক্ৰীড়া সন্থাই। কাৰ্বি স্বায়ত্ত পৰিষদৰ কাৰ্যবাহী সদস্য তথা হাওৰাঘাট ক্ৰীড়া সন্থাৰ সভাপতি খনসিং ৰংপি, সম্পাদক ব্ৰজেন টিমুং, কোষাধ্যক্ষ পুলিন চন্দ্ৰ ৰয়, বিদ্যা বসুমতাৰীৰ লগতে সন্থাৰ অন্যান্য কৰ্মকৰ্তাই সৌজন্যত অঞ্চলটোৰ কেইবাগৰাকী বিশিষ্ট তথা বৰ্ষীয়ান নাগৰিকক জনালে বিশেষ সম্বৰ্ধনা। হাওৰাঘাট অঞ্চলটোত ক্ৰীড়া, সামাজিক, সাংস্কৃতিক আদি বিভিন্ন ক্ষেত্ৰত যোগোৱা বিশেষ অৰিহণাৰ বাবে সন্থাই সম্বৰ্ধনা জনালে জ্যেষ্ঠ খেলুৱৈ তিলকান্ত ফুকন, জ্যেষ্ঠ তথা বিশিষ্ট সমাজসেৱক ডক্টৰ নিগমানন্দ মিথেৰ আৰু জ্যেষ্ঠ সাংস্কৃতিক কৰ্মী ললিত চন্দ্ৰ হাজৰিকা। সন্থাই এই সকল বিশিষ্ট তথা বৰ্ষীয়ান নাগৰিকসকলক একোখনকৈ পহ শৰাই গামোচাৰ লগতে একোখন অভিনন্দন পত্ৰৰে সম্বৰ্ধনা জনায়। হাওৰাঘাটৰ পৰা গৌতম চন্দ্ৰৰ ৰিপৰ্ট, কাট নিউজ। নিচাযুক্ত ড্ৰাগছ গাঞ্জা সৰবৰাহৰ সুবিধাজনক স্থান হিচাপে পৰিগণিত হোৱা লাহৰিজানৰ পৰা দেওবাৰে পুৱা প্ৰায় 6 বজাত লাহৰিজান নাকা চেকিঙত লাহৰিজান আৰক্ষীৰ নিয়মীয়া তালাচীৰ পৰা উদ্ধাৰ কৰে ব্যাপক গাঞ্জা। চাৰিটাকৈ পলিবেগত ভৰাই সৰবৰাহকাৰীয়ে কঢ়িয়াই আনিছিল 20 কেজি 750 গ্ৰাম ওজনৰ কানাবিছ গাঞ্জা। জানিব পৰা মতে, 1109 মডেলৰ AS 01 KC 9163 নম্বৰ পঞ্জীয়নভুক্ত এখন ট্ৰাকত লাহৰিজান আৰক্ষীয়ে তালাচী চলাওঁতে উদ্ধাৰ কৰিবলৈ সক্ষম হয় উক্ত ব্যাপক পৰিমাণৰ কানাবিছ গাঞ্জা। এই ঘটনা সংক্ৰান্তত আৰক্ষীয়ে ট্ৰাকসহ দুই ব্যক্তিক আটক কৰে। ধৃত লোক দুজনৰ নাম ক্ৰমে যোগেশ্বৰ সিংহা, 31 বছৰ, তেওঁৰ ঘৰ মণিপুৰৰ চেইখাই জিলাৰ পশ্চিম ইম্ফলত আৰু আনজন উক্ত ট্ৰাকখনৰ মালিক নাম তনান্থাম তাস্কেন, 41 বছৰ, পশ্চিম ইম্ফলৰ চাবন ঘক নিবাসী বুলি জনা গৈছে। এওঁলোকে গাঞ্জাখিনি হোজাইত ডেলিভাৰ কৰিবলৈ আনি আছিল। উল্লেখ্য যে এই অভিযানত নেতৃত্ব দিছিল লাহৰিজান আৰক্ষী চকীৰ পৰিদৰ্শক মনোজৰ গগৈ আৰু সহযোগী আৰক্ষী দলে। বোকাজানৰ পৰা বিষ্ণু লেখেৰ ৰিপৰ্ট, কাট নিউজ। বিশ্বৰ লগতে দেশত বিশ্বত্ৰাস কৰোণাৰ সংহাৰ পৰা নিবৃত্তি পাবলৈ সম্প্ৰতি দেশজুৰি অব্যাহত আছে টীকাকৰণ প্ৰক্ৰিয়া। পশ্চিম কাৰ্বি আংলঙৰ বিভিন্ন প্ৰান্তৰ লগতে চিনথং সমষ্টিৰ ৰংজাংফঙত টীকাকৰণ প্ৰক্ৰিয়াৰ সন্দৰ্ভত অনুষ্ঠিত হয় এক সজাগতা সভা। প্ৰাণঘাতী কৰোণাৰ পৰা স্বাস্থ্য সুৰক্ষাৰ বাবে কোভিড টীকাকৰণ অভিযান চলি আছে দেশ তথা ৰাজ্যজুৰি। সমষ্টিটোৰ জনপ্ৰতিনিধি তথা পৰিষদৰ কাৰ্যবাহী প্ৰদীপ ৰংপিয়ে ভয়াৱহ কৰোণা তথা কোভিড সংক্ৰমণৰ পৰা নিজ নিজ স্বাস্থ্য সুৰক্ষাৰ বাবে অঞ্চলটোৰ প্ৰত্যেক ৰাইজক আহ্বান জনাই ৰংজাংফঙত অনুষ্ঠিত এক সজাগতাৰ সভাৰ জৰিয়তে। এই সজাগতা সভাত চিনথং BDC অধ্যক্ষ খৰচিং সেনাৰ, পশ্চিম কাৰ্বি আংলং BJPৰ সম্পাদক ৰাজু ভট্টাৰাই, চিনথং BJP মহিলা মৰ্চাৰ সভানেত্ৰী চিকা ফাংচুপি প্ৰমুখ্য চিনথং BJP মণ্ডল কমিটিৰ কৰ্মকৰ্তাসকল উপস্থিত থাকে। আনহাতে উক্ত সভাৰ লগত ৰাখি কাৰ্যবাহী সদস্য প্ৰদীপ ৰংপিয়ে ৰাইজৰ মাজত মাস্ক, ছেনিটাইজাৰ আদি বিতৰণ কৰে। ৱৰ্থাত লাংচৰ পৰা জাছন ইংহিৰ ৰিপৰ্ট, কাট নিউজ। এতিয়া সময় হৈছে চমু বাণিজ্যিক বিৰতি। আপুনি বাৰু বিশুদ্ধ খোৱা পানীৰ অভাৱ অনুভৱ কৰিছে নেকি? এতিয়া আৰু চিন্তা নাই, কাৰণ বজাৰলৈ আহিল কাঞ্চ ৱাটাৰ। বিজ্ঞানসন্মত উন্নত মানৰ প্ৰক্ৰিয়াৰে প্ৰস্তুত কৰা কাঞ্চ ৱাটাৰে আপোনাক দূষিত পানীৰ ভয়াৱহতাৰ পৰা আঁতৰত ৰাখিব। কাঞ্চ ৱাটাৰ। Cholo lo, pok chokor jinjin ta nang na. Igar koi, bong manai, bang serak thani pok chokor ong. Kopi pon bong? Pi pulote? Igar koi, ne pok chokor elo ti menmen, dovai nang nam bidam thani chechak un-elo. Ajo por dolo ke bong. Pharmacy chingkir lapu bonang ke. Dam langlang lo hi-i, kelong beng puji mini. Pok chokor dovai nangpidun tha. Ladak ketok 24/7 open pu. Zero lo anteng pulo man. Nanglitum ajat apor lapen ajat arni le vang sitame nelitum Alon Medical Store ke 24/7 ingpu ponlo. Lahenlo Alon Medical Store, kechengsi Karbi angbong pen kangpucheng pharmacy. Labangso pharmacy lake 24/7 ingpu lapen ajat adovai le nangji sita ladak longpon ikji. Lapen kelongle adovai nangli order pitang lote prapjin pen longpon ikji. Lasi Diphu Medical College and Hospital opposite Alon Medical Store along nanglitum tame humri iknon. ansose kachiniji aphan aber kipi anumber along humri ik tame. বিৰতিৰ পিছত পুনৰ বাতৰি মজিয়াত। দুৱাৰ আমলা সমষ্টিৰ বিশিষ্ট সমাজকৰ্মী লিপছন বেৰ প্ৰশংসনীয় পদক্ষেপ। কোভিড কালৰ বাবে অঞ্চলটোৰ বৰ্ষীয়ান কেইবাগৰাকী ব্যক্তিৰ মাজত চাউল বিতৰণ। 2 নং সীমান্তৱৰ্তী টেংৰালাংচু গছপুলি ৰোপণ। ৰাইজৰ মাজত ফলসাৰ গছপুলি বিতৰণ। নগাঁও পশ্চিম কাৰ্বি আংলং জিলাৰ সীমান্তৱৰ্তী 2 নং টেংৰালাংচু তকবি গাঁৱত থান লংৰি হিজুং লাংচু থান নক বেপুজা সীমান্তৰ ৰাইজে মিলি সমাপন কৰি বিশিষ্ট সমাজকৰ্মী লিপছন বে গাঁওখনৰ বুঢ়া মেথাসকলৰ মাজত ব্যক্তিগতভাৱে চাউল বিতৰণ কৰা হয়। উল্লেখযোগ্য যে এই সীমান্ত অঞ্চলটোৰ অভাৱ অভিযোগ তথা সমস্যাৰ কথা কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ দৃষ্টিগোচৰ হোৱা বুলি লিপছন বে ৰাইজক জানিবলৈ দিয়াৰ লগতে এই অঞ্চলৰ ৰাইজক অচিৰেই মাটিৰ পট্টা কাৰ্বি পৰিষদ তৰফৰ পৰা প্ৰদান কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰে। Ladak aphrang pen ta son sonni asai klem ponlo. Je Karbi Anglong lapen Nagaon district laso ahavar kachithi sai ajoine pen itir ahut suluk sudak asap dolo. Lamasi nelitum ke hako pirthe kanggo ko non pirthe kangtang ahut anta Karbi atum isi aniyom niti do. Je than thili longri longpat chepame pon nangji. Lahai chepame pen lote keklem kedam avarsai ba ajakong sitame arnam pen ahirjume longji pu halaso hako pen aron kebi ajoine pini arni ta nelitum ladak longri lapen ke Charchung athan, Tip, Tereng Langso, lapen ke Hijung Langso, lapen ke Thana Nokbe, lahai nelitum la Charchung Charchak athan chepame ponlo. Pen pini theklong, so ase karkli kadokave bumut bukan pen ta mesen, lasi nelitum chetheklong ateng te ning aronglo, je aphrang tame choklem mesenji dak kedo arat atum pusi ning the ponlo. Rat pen arni silom chua chiklo lo, council along damlo, memorandum pidamlo, ilitum kachinghon Karbi Anglong Autonomous Council a CEM Tuliram Ronghang sir amatsi pulo. Dak ahavar det gelo gutei Duar Amla pen pak 500 patta toktang-etlo. Laso alokot ladak arong apatta ta dolo. Pen aphrang kepitang ta do, lapen non akimi ta longpo. La non arni hot hechot anvetlo. La akahai ilitum Karbi Anglong Autonomous Council a CEM atarik alangli hotpo, laso hotlo pulote dak local MAC Prabhat Taro pen chenglok dak kedo-an a leader atum chingrum pen laso patta piponpo pusi alanglitum pulo. Tangte labangso adim along kedamtang longle alam kedo aputhak, non abang labangso aputhak kosonlo? Methang longle along, Hala Revenue Department a EM akahai Amar Singh Tisso dak mondol atum aphan nangtoilo. Revenue Department pen alanglitum dak pangthekthekanglo, la nelitum kapaklang, rat atum paklang ateng pen hala helo ilitum ahima lo. Lapen ilitum a local MLA Rupsing Teron amat ta laso aputhak alangli nangcherapdunlo. Alangliphan ta rat hoi nelitum chorolo laso hima alam aputhak. Amri pra Piratane report, KAT News. Karbi আংলং আৰক্ষীয়ে এটাৰ পিছত এটা অভিযান চলাই উদ্ধাৰ কৰিছে ব্যাপক অবৈধ নিচাযুক্ত সামগ্ৰী। বোকাজান আৰক্ষীয়ে খটখটীৰ আৰক্ষীৰ সহযোগত 27 জুনৰ পুৱা চলোৱা এক অভিযানত গান্ধী গেৰেজৰ পৰা উদ্ধাৰ কৰে 35 গ্ৰাম হেৰইন। উল্লেখযোগ্য যে জব্দকৃত হেৰইনখিনি তিনিটা চাবোনৰ বাকচত ভৰাই আনিছিল সৰবৰাহকাৰীয়ে। এই ঘটনাৰ সংক্ৰান্তত আৰক্ষীয়ে নন্দ সিংহা, 36 বছৰ, ঘৰ মণিপুৰ পশ্চিম ইম্ফলৰ সিংদা গাঁৱত আৰু আনজন মাংজিয়া সিংহা, 29 বছৰ, ঘৰ মণিপুৰ পশ্চিম ইম্ফলৰ ফায়েং গাঁৱত বুলি আৰক্ষীয়ে জানিবলৈ দিয়ে। আৰক্ষীয়ে এই দুই ব্যক্তিসহ MN 01 9685 নম্বৰৰ দহচকীয়া এখন ট্ৰাক আটক কৰিছে। বোকাজান মহকুমা আৰক্ষী বিষয়া জন দাসৰ নেতৃত্বত আৰু খটখটি আৰক্ষী বিষয়া মবলিক ব্ৰহ্মা, উপ পৰিদৰ্শক চৰণ মোহন চেতিয়া তথা সহযোগী দলৰ সহযোগত চলে এই অভিযান। এই সংক্ৰান্তত ধৃত লোক দুজনৰ পৰা অধিক তথ্য জানিবৰ বাবে সম্প্ৰতি আৰক্ষীৰ সোধ-পোছ অব্যাহত আছে। আজি অসমীয়া প্ৰাইম টাইম বাতৰিটো ইমানতে সামৰিছো। ধন্যবাদ।